สีสี สิทธิชัยมังคลาดิเรกอเนกสวัสดี ฝ่ายเส้นนี้เป็นฝ่ายประเสริฐ ฝ่ายแก้วเกิดเมืองสวรรค์ พระอินทร์ปันตกแต่งได้ปันแปลงมา เป็นฝ่ายคาถาอันล้ำเลิศ ฝ่ายแก้วเกิดมงคล ผลกันมาสามรอบ มานั่งตอมบายศรีสู่ขวัญ ผูกแขนเจ้า ขอให้เงินหมื่นไหลเข้าแขนละ ให้เงินแสนไหลเข้าบ้าน ให้เงินล้านไหลเข้ากระเป๋า อันว่าความโศกเศร้าภัยมาร ให้ไกลห่าง เฮ็ดอันใดต่างๆ ก็ให้รวย ให้ร่ำเนี่ย ก็ให้ร่ำให้รวยสมคำเว้าพ่อพราหมณ์เด้อ หนอละดู โอ้ย โอ้ย หนอ